주차장에다 세워놓고. 특별히 드라이브 가려고 여기다 세워놨어. 특별히 드라이브. 내 차 어디 갔지? 주차장에다가 세우지. 우리 차 어디 갔어? 우리 차 없네. 어디다 세웠어? 어딨지, 우리 차가? 에이. 이거 뭔지 알아? 뭘 또 준비했어요? 이거? 야, 오토바이. 우와! 아니 그럼 아내한테도 얘기를 해야 될 거 아니야. 아내 지금 저기 정장을 차려입었는데. 얘기를 하면 안 갈 거 뻔하잖아. 아니 뭐 맨날 안 간다고 그래. 아마 성덕 씨는 이해가 갈걸? 아, 저는 뭐 당연히 이해해드리죠. 나 너무 싫어 저런 거. 차는 어디 갔어? 야, 차? 이거 남의 거 이리 와. 차? 이거 남의 거 이리 와. 아니야, 남의 게 아니라 괜찮다, 야, 이거. 이거 한번 타보자. 차를 안 타고 이걸 탄다고? 이거 타고 드라이브 하자고. 못 가. 아우, 추워. 아우, 안 돼. 강이 출 것 같아가지고 내가 옷을 내가 준비해왔어. 나처럼 딱 해가지고 요거다가 아니. 사가지고 왔거든? 아니, 나는 그냥 집에 들어갈래. 나 오늘 데이트 안 해. 그러지 알아. 썰렁해. 그래도 와봐, 타봐. 일단 왔으니까 이거 입고 와. 못 타. 나이가 몇 살인데 이걸 타느냐고, 이 조그만 거를. 이걸 타고 저판대로 여기 아파트는 안 받고 돌자고. 이제 왔으니까. 자, 이거 벗어. 아파트 정도는 뭐, 예. 타협안으로 아파트 정도는 뭐. 예. 걸쳐. 한 바퀴만 돌을 건데. 차는 어디 있어, 도대체가. 어이. 저거 못 봐서 다행이지. 우리 엄마 저거 봤으면 지금. 아유. 추워. 별일이요. 아유. 아파. 아이고. 아유 쌤통이다. 아우, 저게 쇠가 있어가지고. 아우, 이게 뭐. 멋쟁이시네 그래도. 예. 이거 써봐. 헬멧 써야 돼요. 예뻐. 진짜 머리 한 껏 마셨는데. 난 저 심정 이해가 가. 자, 대체 빨리 하고 빨리 돌아. 아버지는 헬멧이 안 들어가는 거 아니에요? 아유. 아유, 어머. 야. 꼭 잡아. 아이, 뭘 잡어. 꽉 잡아. 잡아야 돼요. 뭐야. 아우, 무서워. Take me on a date, I deserve a date. And don't forget the flowers every anniversary. Cause if you treat me right, I'll 좋다. find groceries. Find what you need. You got the 9 to 5, but baby, so 아니 재밌으시네. 좋네. 엉덩이를 흔들어봐. 오래간만에 오토바이 타니까 기분이 좋은데 나는. 좋기는 개뿔 좋아. 안 좋아? 팔도 아파도 건데 이게 힘줘야 되고. 기분이 나빠. 뭘 기분이 나빠. 속으로 좋으면서. 뭐 하는 거야, 이게. 스쿠터 드라이브. 어지러워. 오늘따라 바람을 왜 이렇게 불어? 바람이 요즘 많이 불었어요. 네. 쳐가지고 나도. 어우 야야야야. 들어가야겠다. 강풍주의보가 발효됐고 강원 영동 지역은 강풍경보가 내려져 있습니다.